สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีสุหม่องสุบ่อน พบพ้อกันคือเก่าพี่น้อง ช่องน้องไอรินมื้อนี้แต่เช้ามืดเลยพี่น้องเอ้ย ตื่นเช้ามา ฝนพัดตกพี่น้อง ฝนตกมาอีกแล้วพี่น้อง โอ้ย ฮำเฟืองแหละเนาะ ฮำเฟือง เฟืองบ่ทันได้อัดอยู่พี่น้องเอ้ย ยังถ่ารถอัดอยู่ ยังบ่มาอัดให้อยู่ ก็เลยฝนฮำอีกแหละ บ่ฮั่วแหละเด้อ นั่นล่ะ แต่เก่าน่ะฝนตกส่ำนี้มันสิฮั่วเด้พี่น้อง อันนี้บ่ฮั่วแล้วบาดนี้ ฝนบ่ฮั่วแล้วบาดนี้ มีร่องใหญ่แล้วพี่น้อง ร่องใหญ่กว่าเก่า ฝนบ่ฮั่วแล้วพี่น้อง ฝนบ่ฮั่ว สบายบาดนี้ ขอบคุณพี่ทางเมกาหลายๆ เด้อ ที่เปลี่ยนสังกะสีเฮือนครัวให้ใหม่ ฮั่วเลยพี่น้องเอ้ย ตื่นแต่ดึกลุกแต่เช้าพี่น้อง มานึ่งข้าวพี่น้องเอ้ย ตั้งแต่ นับได้ว่าตั้งแต่ปีหนึ่งพี่น้อง ปีปลายแล้วได้นี่ นับได้ว่าตั้งแต่ปีปลายนี่ ส่วนมาก ส่วนหลาย พ่อไอรินสิลุกมานึ่งข้าวแต่เดิกๆ แต่เช้านะพี่น้อง ถ้าเป็นเวียกก็มานึ่งข้าวไว้ ค้างหม้อข้าวไว้แล้วก็ไปเวียกพี่น้อง ฝนตกพี่น้องเอ้ย ฝนอีหยังจั่งมารินเดือน 12 พี่น้อง ฝนตกรินเดือน 12 ได้นี่ ซุ่ม สายฝนเข้า มาค้างหม้อข้าวเป่าไฟ แล้วก็นั่งสานแหพร้อมเลยพี่น้องเอ้ย สามหม้อข้าวสุก เฮาก็ได้จักสอบ ก็ได้สองสอบพี่น้องเอ้ย สานแหไว้ตึกปลาพี่น้อง ลุกมานึ่งข้าวเป่าไฟ สามหม้อข้าวสุกก็นั่งสานแห สานแหพร้อมพี่น้อง พอได้ไว้ตึกปลายามนะ ยามน้ำขึ้นหรือน้ำลงไปตึกอยู่แคมอยู่โขงเนาะ ถ้าเวลาก็ไปตึก เวลาว่างก็ลงไปตึกอยู่โขง ถ้าบ่ได้ไปโขงก็ไปตึกแถวห้วยพี่น้องเอ้ย คือปีเฮาไปสุดนั่นแหละพี่น้อง กับเขาอันพ่อมินนี่นะพี่น้องเอ้ย หาตึกปลากดยามนะพี่น้อง ยามเดือน 6 ฝนตกใหม่ ปลากดมันสิขึ้นหาวางไข่ เฮาก็สิได้แหตึกพี่น้อง สิบ่แล้วบ่ปีนี้เนาะ บ่เอาหลายดอกพี่น้องเอ้ย มันแล้วแหละ มันไปตึกบน มันเป็นบาดเนาะ วางตึกมันก็สิบ่กว้าง เอาจัก 5 ศอก 5 ศอก 6 ศอก ทั้งอันเผาพี่น้อง เผาก็สิประมาณศอกหนึ่งไป เผา เฮ็ดเผาเลิกๆ ฝนก็ตกริน โอ้ย ข้าวก็กำลังขึ้นอายพี่น้องเอ้ยนะ ทวนๆ เลยพี่น้อง ฝนตกรินตั้งแต่เดิกเลยมื้อนี้ แจ้งแล้วก็หยุดไคแน่ หากแต่ว่าอันนะ พยากรณ์อากาศเพิ่นเตือนออกมาว่ามันฝนสิมีวันที่ 17 หาวันที่ 22 ฝนสิมีวันที่ 17 หาวันที่ 22 17 18 อีก 6 มื้อ ป๊าดโธ่ 5-6 มื้อพุ้นเด้นี่ ฝนสิเบิด ฝนสิเบิด 5-6 มื้อ ข้าวกำลังสิสุกแล้ว มืดครึ้มตลอดเลยมื้อนี้ ฝนเซาตก เดี๋ยวก็สิได้ออกไปตั้งเสาอันกระเถิบหลังคาข้างเล้านี่เนาะ มื้อนี้บ่แล้วก็ได้ขึ้นโครง ก็ยังดีพี่น้องเอ้ย เพราะว่าเฮาเฮ็ดผู้เดียวพี่น้อง เฮาคอยเฮ็ดไปเนาะ เฮ็ดผู้เดียวคอยเฮ็ดไปนำพี่น้องเอ้ย เฮาบ่ได้เฮ็ดอัน นึ่งข้าวใหม่หอมพี่น้องเอ้ย มันขึ้นอายแล้วก็หอมทวนๆ เลยพี่น้อง ข้าวใหม่ กำลังได้ 2 ศอกพี่น้องเอ้ย แห เตรียม อันนี้เอ็นเบอร์ 25 เนาะ อันนี้เอ็นเบอร์ 25 พี่น้อง แหทีแหน้อยพี่น้องเอ้ย บ่ได้เฮ็ดแหใหญ่ดอก สานไว้ ได้ตึก ยามนั้นก็ไปตึกแถวหนองก็ได้พี่น้องเอ้ย เพราะบ่ได้ยืม เพราะว่าพอหมู่ชวนไปตึกแห ก็พอมีแหไปนำหมู่เนาะพี่น้องเนาะ สานแหไว้พี่น้องเอ้ย ฝนก็บาดแฮงบาดค่อยได้พี่น้องเอ้ย แจ้งเข้าแจ้งเข้าเลยพี่น้อง